當紅葉變成日常。喺香港，紅葉係奢侈，每到初冬，許多人遠赴元朗大棠，只為睇幾株轉紅嘅甜膠樹。嗰紅唔濃，葉唔多，人卻蜂擁。因為喺亞熱帶嘅香港，樹木多為常綠，秋意難顯，紅葉成咗稀客。到咗英國，紅葉反而成咗尋常。10月一到，倫敦公園、鄉間林道、蘇格蘭山谷，滿眼皆係紅橙金黃。街邊嘅楓樹、橡樹、楮樹，好似同時燃起嘅火焰，將整個島國點亮。對江宜英嘅香港人嚟講，呢種秋天既陌生又動人，嗰係從未屬於南方嘅色調。葉點解轉紅，並唔係浪漫，而係生理。秋日漸短，氣溫下降，葉綠素分解，光合作用停歇，葉片內潛伏嘅胡蘿蔔素同黃素顯露，再加上糖分積聚，日照充足，夜涼乾燥，植物會生成花青素，葉就由綠轉紅。紅色並唔係告別嘅悲調，而係葉片臨別前嘅防衛。佢減少光害，延緩衰變，俾樹喺冬前盡力回收營養。香港少紅葉，因為氣候太暖，晝夜溫差少，濕度高，秋季短，糖分難積，花青素難生，再加上常綠樹種居多，落葉樹稀少，能轉紅嘅只剩甜膠、楓香、無患子等。反觀英國，屬溫帶氣候，秋日晴朗乾爽，夜涼而唔凍，正係做紅嘅完美條件。自然條件一到，整個國度便同時轉色。喺英國睇紅葉唔使尋覓，9月底起，蘇格蘭高地鮮艷，10月中湖區 Cotswolds、New Forest 相繼變色。10月底至11月初，倫敦嘅 Richmond Park、Hampstead Heath、Kew Gardens 都進入最盛。黃昏時分，薄霧中映住夕陽，整片林海似然非然，靜得只聽見落葉嘅聲音。對新移民嚟講，呢個景象好似一場遲來嘅啟示。昔日要遠行先可以見到嘅紅，依家窗外都有。嗰種自然嘅節奏，令我哋忽然明白，遷徙唔只係換地方，仲係學習另一種季節。香港嘅紅葉短促難逢，英國嘅紅葉循環不息，一樣嘅葉色，卻映出唔同嘅人生。紅葉教人領悟，離開唔等於失去，變色唔代表凋零。季節嘅轉換其實係生命嘅延續。當香港人喺異鄉仰望嗰一樹火紅，或許都會明白自己嘅心正隨季節而安。如果你中意呢條影片，請按讚並訂閱胡思動明頻道。下次再見。